this chapter we should learn about how to write letter, okay, and difference between town side lifestyle and countryside lifestyle. Okay, see, town mouse and country mouse. Town mouse ante enti, country mouse ante enti, and town side yokka lifestyle ela untundi, country side yokka lifestyle ela untundi, ee lesson lo manam we should learn. Okay, see, first see, all of you, in this lesson first of all we should learn how to write letter number. Okay, we discuss the letter about that, how to write letter and the remaining everything nenu class complete ayin tarvata meeku cheptan letter ela rayali, how to write letter, letter writing ela undali ani cheppesi next explain chestanu. First I am going to explain the lesson. The town mouse and the country mouse. The town mouse and the country mouse were cousins. They often wrote to each other. One day the country mouse got this letter from his cousin. Okay, town mouse and country mouse. First of all, country ante entanana village. Country mouse ante village lo undetatvanti mouse. Town mouse ante town lo undetatvanti mouse. Okayna, town lo undetatvanti intlalo cupboard lalo undetatvanti mouse. Country mouse ante mana intlalo village lalo mana intlo undetatvanti mouse. Okay, the town mouse and the country mouse were cousins. Ivittaru country mouse and town mouse vachesi cousins ma ante pennana chinnana pillalu untaru kada ala cousins. They often wrote to each other. They often wrote like letters each other. Deva tarchuga they often write letters to each other. Tarchuga vittaru em chestuntunnana letters anevi raaskuntu untaru. One day the country mouse got this letter from town mouse. One day the letter country mouse got from the town mouse. Ante oka roju country mouse ki town mouse letter rasindi. Sima, kitchen cupboard. Letter from kitchen cupboard. Letter evaru daggara nunchi vachindana kitchen cupboard. Ante mana intlo town side lo town side kitchen lo unnatundi cupboard lo nunchi cupboard lo unnatundi mouse letter rasindi. Mouse town. Rasna level letter town mouse. And date 11 March 2012. Okay, dear cousin. They both are cousins na, so dear cousin. Okay, dear cousin, I have been ill with a cough and my doctor feels I need a holiday. He has asked me to spend a week in the countryside. May I stay with you? Please give me an early reply. I have been ill with a cough and my doctor suggests just you go to countryside and spend a week. Emma cheptunnanu doctor taniki ill means sickness. ఇల్ అంటే ఏంటమ్మా సిక్ అంటే హెల్త్ సరిగా ఉండకపోవడం కాఫ్ తనకి కంటే టౌన్ మోస్ట్ ఏమొచ్చిందన్నా కాఫ్ దగ్గుతో సిక్ అయిపోయిందమ్మా ఇల్ సిక్ అంటే ఆరోగ్యం బాగాలేకపోవడం వల్ల హిస్ డాక్టర్ ఫ్యామిలీ డాక్టర్ ఏమని సజెస్ట్ చేశారన్నా జస్ట్ యూ విల్ గో టు కంట్రీ సైడ్ అండ్ స్పెండ్ ఏ వీక్ ఇన్ ద వీక్ ఇన్ కంట్రీ సైడ్ కంట్రీ సైడ్కి వెళ్ళి ఒక వన్ వీక్ అక్కడ స్పెండ్ చేయమని చెప్పేసి సజెస్ట్ చేశారు. So may I stay with you? నేను దగ్గరికి వచ్చేసేసి ఒక వన్ వీక్ ఉండొచ్చా? ప్లీజ్ గివ్ మీ అన్ ఎర్లీ రిప్లై. వీరైనంత ఫాస్ట్గా నువ్వు లెటర్ రిప్లై ఇస్తే నేను వస్తాను అని చెప్పేసి టౌన్ మౌస్ రోట్ ఏ లెటర్ టు కంట్రీ మౌస్. యువర్స్ అఫెక్షనేట్లీ టౌన్ మౌస్ టు కంట్రీ మౌస్ ద మౌస్ హోల్ మౌస్ కంట్రీ. నెక్స్ట్, రిసీవింగ్ ద ఇన్విటేషన్ ఫ్రమ్ ద కంట్రీ మౌస్ ద టౌన్ మౌస్ ప్యాక్డ్ హిస్ బ్యాగ్స్ అండ్ కాట్ ద నెక్స్ట్ ట్రైన్ టు ద కంట్రీ సైడ్. The day was bright and sunny and soon the town mouse began to feel hot in the drive. Okay, receiving the invitation from the country mouse. The town mouse packed his bags and caught the
next train to the countryside. So when eppudaithe when receiving the town mouse receiving the letter from country mouse, town mouse em chestundana eppudaithe country mouse daggara nunchi letter receive cheskundo tirigi return country mouse rasina letter eppudaithe receive cheskundo he packed his bag tana bag battlanni fast fast ga pack chesesi started to journey tanu journey start chesesindi and caught the next train. నెక్స్ట్ వెళ్ళేటటువంటి కంట్రీ మోస్ ఉన్నటువంటి ప్లేస్కి విలేజ్కి వెళ్ళడానికి ఏ ట్రైన్ అయితే ఉందో ఆ ట్రైన్ క్యాచ్ చేయడానికి ఫాస్ట్గా ప్యాక్ హీస్ బ్యాగ్ ఫాస్ట్గా బ్యాగ్ సెట్ చేసేసి ప్యాక్ చేసేసేసి రెడీగా ఉంది. ద డే వాజ్ బ్రైట్ అండ్ సన్నీ అండ్ సూన్ ద టౌన్ మోస్ బిగాన్ టు ఫీల్ హాట్ ఇన్ ద ట్రైన్. హౌ వాజ్ ద డే మా తను జర్నీ స్టార్ట్ చేసినటువంటి రోజు ఎలా ఉంది? హౌ వాజ్ ద డే వాజ్ బ్రైట్ అండ్ సన్నీ మీన్స్ ఆ రోజు ఎలా ఉందంటే ద డే వాజ్ బ్రైట్ అండ్ సన్నీ అంటే ఎండ ఎక్కువగా ఉండడం వల్ల సన్ ఎండ ఎక్కువగా ఉండడం వల్ల బ్రైట్ చాలా వెలుతురు ఎక్కువగా ఉంది మీన్స్ చాలా వెలుతురు ఎక్కువగా ఉంది అంటే మీన్స్ ఏంటిమా ఎండ చాలా ఎక్కువగా ఉంది. దట్స్ సో ఎలా ఉంది మా ట్రైన్లో తనకి చాలా హాట్ ఇన్ ద ట్రైన్ చాలా వేడిగా చెంపలు పడేటట్టుగా వేడి వేడిగా తనకి హాట్ హాట్గా ఉంది. ఐ విష్ దేర్ వాజ్ అన్ ఎయిర్ కండిషన్ కోచ్ హీ సెడ్ టు హిమ్సెల్ఫ్. ఐ ఫీల్ వెరీ అన్కంఫర్టబుల్ హియర్. I wish నేను కోరుకుంటున్నాను మీన్స్ ఐ విష్ దెర్ వాజ్ అన్ ఎయిర్ కండిషన్ కోచ్ ఇక్కడ ఏసీ కోచ్ ఏదన్నా ఉంటే బాగుండు. ఓకే అంటే ఇక్కడ ఏసీ ఉంటే చాలా బాగుండేది కదా చాలా వేడిగా ఉంది అని చెప్పేసి తనతో తను సెట్ హిమ్సెల్ఫ్ తనతో తను మాట్లాడుకున్నాను. ఐ ఫీల్ వెరీ అన్కంఫర్టబుల్ హియర్ బికాస్ ద డే వాజ్ వెరీ బ్రైట్ అండ్ సన్నీనా దట్స్ వై హి వాజ్ అన్కంఫర్టబుల్ హియర్. However, there was nothing he could do about it. So he grumbled to himself while the train chugged slowly into the country. The country mouse was waiting at the station. However, ఏమైనప్పటికీ కూడా nothing he could do about it. దీన్ని చేంజ్ చేయలేడు కదా చేంజ్ చేయలేడు తన ఆశించు హాట్గా ఉంది వేడిగా ఉందని చెప్పేసి ఎంత అనుకున్నా సరే మారదు అక్కడ ఏం ఏసీ రాదు చల్లగా గాలి రాదు కదా సో ఏం చేయలేక అలా ఉండిపోయాడు. So he grumbled to himself while the train chugged slowly into the country. So slowga platform idiki country side country daggariki vachinaka slowga train anedi slowga aagutu stop avadaniki aagutu ostundi. The country mouse was waiting in the station. So country mouse vachesi town mouse receive cheyadaniki station lo wait chestundi. Ho cousin, the town mouse said as soon as he got off the train. The train was dreadful. I feel terribly hot and thirsty. I hope you have something ice cold for me to drink at home. So, ho cousin, the town mouse said as soon as he got off the train. ఎప్పుడైతే ట్రైన్ ఆగిపోయిందో అప్పుడు టౌన్ మోస్కి దిగగానే కంట్రీ మోస్తో చెప్తుందమ్మా. ఓకే ద ట్రైన్ వాజ్ వెరీ డ్రీల్ఫుల్. ఎలా ఉంది మా ట్రైన్? చాలా డ్రీడ్ఫుల్గా ఉంది అంటే చాలా సంబర్ ఎక్కువ సంబర్ అవ్వడంతో చాలా వేడిగా ఉండడంతో జర్నీ అనేది తనకి అలా అనిపించింది మా డ్రీడ్ఫుల్గా అంటే భయంకరంగా చాలా అన్కంఫర్టబుల్గా. ఐ ఫీల్ టెరిబ్లీ హాట్ అండ్ థర్స్టీ అంటే ఎక్కువగా టెరిబ్లీ హాట్ అండ్ థర్స్టీ థర్స్టీ మీన్స్ దాహం బాగా దాహంగా ఉంది. సో ఐ హోప్ యు హావ్ సంథింగ్ ఐస్ కోల్డ్ ఫర్ మీ టు డ్రింక్ అట్ ఫ్రమ్ హోమ్. సో నువ్వు ఇంటి దగ్గర నుంచి ఏదన్నా బాగా డ్రింక్ తాగడానికి ఏదన్నా చల్లగా తీసుకొని వచ్చింటే బాగుండు తీసుకొని వచ్చింటావు అని చెప్పేసి అనుకుంటున్నాను. వెల్ ఐ హావ్ సమ్ వాటర్ ఎస్ నేను తీసుకొని వచ్చాను ఐ హావ్ సమ్ వాటర్ సెడ్ ద కంట్రీ మాస్ బట్ ఐ కెన్ లుక్ అరౌండ్ ఫర్ సమ్ కోకోనట్ వాటర్ ఇఫ్ యూ లైక్. ఆల్రెడీ ఎస్ ఐ హ్యావ్ సమ్ వాటర్ నేనైతే ఇంటి దగ్గర నుంచి కొన్ని వాటర్ తీసుకుని వచ్చాను ఇంకే సరే పోకపోతే బట్ ఐ కెన్ లుక్ అరౌండ్ ఫర్ సమ్ కోకోనట్ వాటర్ ఇఫ్ యూ లైక్. ఒకవేళ నీకు ఈ వాటర్ వద్దకపోతే కోకోనట్ వాటర్ కావాలి అంటే సరౌండింగ్లో ఎక్కడైనా ఉంటే నేను కోకోనట్ వాటర్ని తీసుకొని వస్తాను. కోకోనట్ వాటర్ సెట్ ద కంట్రీ మౌస్ బట్ ఐ కెన్ సారీ కోకోనట్ వాటర్ ఆస్క్ ద టౌన్ మౌస్ ఇన్ హరర్ డోంట్ యూ హ్యావ్ ఎనీ ఆరెంజ్ జ్యూస్ ఆర్ లెమన్. సో కోకోనట్ వాటర్ తీసుకొని వస్తావా నాకని చెప్పేసి టౌన్ మౌస్ కంట్రీ మౌస్ని కోకోనట్ వాటర్
question. Don't you have any juice? Orange juice or lemonade? अंटे इकड़े ज्यूस दोरकदा लेमन ज्यूस कानी ऑरेंज ज्यूस कानी दोरकदा सो ऑरेंज ज्यूस कानी लेमन ज्यूस कानी दोरकिते अभी तीसुकोंडि रावोच्चु कदा अन्नट्लुगा अडिगिनामा डोंट यू हैव एनी ऑरेंज ज्यूस आर लेमन ज्यूस लेमन ज्यूस कानी ऑरेंज ज्यूस कानी दोरकदा लेवा इकड़ा ऐ एम अफ्रेड नॉट रिप्लाइड हिज कजिन बट ऐ फाउंड ए वेरी नाइस पीस ऑफ रूट टुडे एंड ए टेंडर बिट ऑफ सुगर केन ऐ एम श्योर यू विल एंजॉय दैट అవేమి ఇక్కడ దొరకవు కానీ వెరీ నైస్ పీస్ ఆఫ్ రూట్ టుడే అండ్ టెండర్ బిట్ ఆఫ్ షుగర్ కేన్ అంటే రూట్ దుంప అంటారు కదా ఓకేనా అలాంటిది దొరుకుతుంది అండ్ షుగర్ కేన్ కూడా కొంచెం అది కూడా చెరకు లాంటిది దొరుకుతుంది ఐఎమ్ షూర్ యూ విల్ ఎంజాయ్ దట్ అవైతే తీసుకొని వస్తాను కంపల్సరీ వాటితో ఎంజాయ్ చేస్తాను మీన్స్ నువ్వైతే సాటిస్ఫై అవుతావు అని చెప్పేసి కంట్రీ హౌస్ టౌన్ హౌస్తో చెప్తుంది రూట్ షుగర్ కేన్ ద టౌన్ మోస్ ఎక్స్క్లైమ్డ్ సో రూట్ షుగర్ కేన్ నివారణకు చెందిన అన్నట్లుగా టౌన్ మోస్ అన్ని కంట్రీ మోస్ని చూస్తుంది బట్ ఐ డోంట్ ఈట్ రా ఫుడ్ లైక్ దట్ ఐ డోంట్ ఈట్ రా ఫుడ్ లైక్ దట్ రా ఫుడ్ కుక్డ్ ఫుడ్ బాయిల్ ఫుడ్ మీన్స్ ఏంటమ్మా రా ఫుడ్ అంటే ఏంటన్నా దిస్ ద మీనింగ్ ఆఫ్ రా ఫుడ్ అంటే వితౌట్ బాయిల్ వీ కెన్ ఈట్ దట్ ఓకే అంటే ఉడికించకుండానే బాయిల్ చేయకుండానే మనం తినే వాటిని రా ఫుడ్ అంటాం ఏమేమి తింటామా ఎగ్జాంపుల్ బీట్ క్యారెట్ తింటాం అవునా క్యారెట్ రా ఫుడ్ కొంతమంది బెండకాయ తింటారు అది లేడీ ఫింగర్ తింటారు ఇంకా రా ఫుడ్ దుంప అదే జింజగడ్డ సో అలా ఉడికించుకున్నంటే ఉడి బాయిల్ చేయాల్సినటువంటి అవసరం లేకుండానే తినగలిగిన వాటిని రా ఫుడ్ అంటాం ఓకే రా ఫుడ్ రా ఐ డోంట్ ఈట్ రా ఫుడ్ లైక్ దట్ నేను అలాంటి వాటిని నేను తినను ద కంట్రీ మోస్ట్ సేడ్ దిస్ ఈజ్ వాట్ వీ ఈట్ ఇన్ ద కంట్రీ సో ఐఎమ్ అఫ్రైడ్ యూ టు హౌ టు ఈట్ దిస్ ట్రై ఇట్ ఇట్స్ నాట్ బ్యాడ్ సో కంట్రీ మోస్ ఏమో చెప్తుందన్నా వాట్ వీ ఈట్ ఇన్ ది కంట్రీ ఇంకా ఈ కంట్రీలో నువ్వేం తింటావు విలేజ్లలో ఇంకా ఏం తింటావు ఐఎమ్ అఫ్రైడ్ యూ టు హ్యావ్ టు ఈట్ దిస్ సో దెన్ నీకు ఇది మాత్రమే ఇవ్వగలను ఇలాంటివి మాత్రమే ఉంటాయి కంట్రీలో రా ఫుడ్ మాత్రమే ఇవ్వగలను బాగుంటుంది తిను ఒకసారి ఇట్స్ నాట్ బ్యాడ్ సో ఇదేమంతా తినకూడదే కాదు బాగుండకూడదు కాదు బాగుంటుంది ఇట్స్ నాట్ బ్యాడ్ సో ఇట్స్ గుడ్ అని చెప్పేసి తినమని చెప్తుంది ద టౌన్ మోస్ట్ డిడ్ నాట్ ఎంజాయ్ హిస్ డిన్నర్ అట్ ఆల్ He nibbled at the root and the sugar cane and then said he wanted to sleep. The country mouse showed a corner in the mouse hole and said, there you are, you can sleep there. So, overall the town mouse satisfied the mother with dinner? No, didn't enjoy his dinner. So, raw food and sugar cane to tanu yokka dinner ni complete cheyalekapoyindi and raw food and sugar cane yokka dinner తను సాటిస్ఫై అవ్వలేకపోయింది ఓ ఈ నిపుల్ అండ్ ద రూట్ అండ్ ద షుగర్ కేన్ అండ్ దెన్ సెడ్ హీ వాంటెడ్ టు స్లీప్ సో ఏం చేయాలో తను ఇంకా నాకు నిద్ర వచ్చేస్తుంది అని చెప్పేసి ఎక్కడ పడుతుంది వేర్ ఐ హ్యావ్ టు స్లీప్ అని చెప్పేసి అడుగుతుంది అప్పుడు టౌన్ మోస్ కంట్రీ మోస్ ఏం చేస్తుందన్నా దే మన ఇంటి దగ్గర విలేజ్లో ఎలా ఉన్నాయమ్మా కబోర్డ్స్ అలానే ఉండవు కదా ఇళ్ళలో చిన్న చిన్న హోల్స్లలో మౌస్ ఉంటాయి అవునా సో ద కంట్రీ మౌస్ షోడ్ ఏ కార్నర్ ఇన్ ద మౌస్ హోల్ అండ్ సెడ్ దేర్ యూఆర్ యూ కెన్ స్లీప్ దేర్ చిన్న హోల్ చూపించేసి కార్నర్లో ఉన్నటువంటి ఒక చిన్న హోల్ని చూపించేసేసి అక్కడికి వెళ్ళేసి పడుకోమని చెప్తుంది సో ఆన్ ద గ్రౌండ్ ఆస్కు ద టౌన్ మౌస్ ఆన్ ద గ్రౌండ్ నేను కింద పడుకో గ్రౌండ్ మీద పడుకోవాలా ఆస్కు ద టౌన్ మౌస్ Do I have to sleep on the ground? Nenu kinda nela meeda padukovalla. Yes, this is how we sleep in the country. His cousin answered. Yes, nugra kinda ground meedane padukovali. This is how we sleep in the country. Ma countryside, ma village lo mem ilane padukuntam. So, ikkade padukovali. His cousin answered. As the town was laid down on the hard, cold ground, he suddenly thought of something. Cousin, he called out. So,
కింద పడుకోగానే చల్లగా కొంచెం తనకి హాట్గా పైన ఏముండదు కాబట్టి. అదే టౌన్ మోస్ట్లో అయితే ఏం చేస్తారమ్మా, టౌన్ వాళ్ళు ఏం చేస్తారమ్మా, నీట్గా పెట్టుకోవడానికి టైం లేక దే డోంట్ హ్యావ్ టైం టు క్లీన్ క్లీన్ దేర్ హౌస్ అండ్ ఎక్కడ పడితే అక్కడ ఏమంటే అవి వేసింటారు కదా డస్ట్, అవన్నీ ఇంట్లోనే ఉంటాయి కదా. సో ఏదో దాని మీద బెడ్లాగా ఊహించేసుకొని హ్యాపీగా నిద్రపోతుంది. ఇక్కడ విలేజ్ కదా, సో ఎక్కడ చూడ నీట్గా ఉంటుంది, ఎక్కడ మనము చెత్త అంతా వేసి బెడ్ రెడీ చేయలేము కదా మౌస్కి. సో తనకి కింద ఫస్ట్ టైం పడుకునేసరికి టౌన్ మౌస్కి హాట్గా అనిపించింది అండ్ కోల్డ్ గ్రౌండ్ గ్రౌండ్ కూడా చల్లగా అనిపించింది. ఈ సడన్ ఈ థాట్ ఆఫ్ సంథింగ్ కజిన్, హీ కాల్డ్ అవుట్. సడన్గా తనకి ఏదో అనిపించి తన కజిన్ని పిలిచింది. ఎస్, వాట్ ఈజ్ ఇట్, ద కంట్రీ మౌస్ ఆస్క్డ్. ఎస్ టౌన్ మౌస్, ప్లీజ్ టెల్ మీ వాట్ ఈజ్ ఇట్, ద కంట్రీ మౌస్ ఆస్క్డ్. Why is it so quiet here? Where are all the cars and lorries? Where are the radios and the televisions? Where are all the lights? So, where are the cars and lorries? ఇక్కడ ఎక్కడ కార్లు లారీలు ఏం కనిపించట్లేదే. వేర్ ఆర్ ద లైట్స్? లైట్లు ఏమి అందరూ ఆఫ్ చేసేసి చీకట్లో పడుకున్నారు, ఇక్కడ లైటింగ్ లేదే. వేర్ ఆర్ ద లైట్స్? వేర్ ఆర్ ద రేడియోస్ అండ్ టెలివిజన్స్? ఇక్కడైతే రేడియోస్ టెలివిజన్స్ టీవీస్ పెద్దగా కనిపించట్లేదే అని చెప్పేసి టౌన్ మోస్ ఆస్క్డ్ కంట్రీ మోస్. దిస్ ఈజ్ హౌ ఇట్ ఈజ్ ఇన్ ద కంట్రీ, హిస్ కజిన్ రిప్లైడ్. ఇట్స్ ఆల్వేస్ క్వైట్ ఇన్ ద కంట్రీ, సమ్ టైమ్స్ ఇట్ ఈస్ క్వైటర్ దాన్ టుడే. My grandfather says that our village is the quietest among all the villages in our district. Oh, is it? The country is a strange place, said the town mouse. But he said to himself, I don't think I like this place. So, this is how it is in the country. In the silent Ghana, his cousin replied, it always quiet in the country. So, ఆల్వేస్ ఎంత సైలెంట్గా, ఎలాంటి డిస్టర్బెన్స్ లేకుండా, ఎలాంటి ట్రాఫిక్ లేకుండా, వితౌట్ ఎనీ డిస్టర్బెన్స్, వితౌట్ ఎనీ ట్రాఫిక్ రూల్స్, సౌండ్ పొల్యూషన్స్ అండ్ ఎలాంటివేమీ లేకుండా ఇంత ఎంత ప్రశాంతంగా ఉందేంటి. సో సమ్ టైమ్స్ ఇట్ ఈస్ క్వైటర్ దాన్ టుడే, ఇంకా ఈరోజు కంటే కూడా ఇంకా సైలెంట్గా ఉంటుంది కొన్నిసార్లు. ఓకే, మా గ్రాండ్ ఫాదర్ చెప్పారు, ఏమని చెప్పారన్నా, అవర్ విలేజ్ ఇస్ ద quietest among all the villages in our district. So, మిగతా అన్ని డిస్టిక్లు అన్ని విలేజెస్ కంటే కూడా మా విలేజ్లో చాలా సైలెంట్గా ప్రశాంతంగా ఉంటుందని చెప్పేసి మా తాతగారు నాకు చెప్పారు. హో ఇజ్ ఇట్, హో ఇజ్ ఇట్ ట్రూ అని చెప్పేసి టౌన్ మోస్ చాలా ఆశ్చర్యంగా అడుగుతున్నాం. ఓకే, స్ట్రేంజ్ ప్లేస్. నెక్స్ట్ మార్నింగ్ ద టౌన్ మోస్ ఫౌండ్ దట్ దేర్ వాజ్ నో బ్రేక్ఫాస్ట్ రెడీ. హిస్ కజిన్ టోల్డ్ హిమ్ దట్ దే హ్యాడ్ టు గో టు ద నియర్ బై ఫార్మ్ టు సర్చ్ ఫర్ ఫుడ్. నెక్స్ట్ మార్నింగ్ టౌన్ మోస్ లేచి లేవగానే టౌన్ మోస్ ఈజ్ వెయిటింగ్ ఫర్ బ్రేక్ఫాస్ట్, బట్ కంట్రీ మోస్ ఏమని చెప్పిందా, జస్ట్ గో టు ఫీల్డ్ అండ్ సర్చ్ ఫర్ అవర్ ఫుడ్. మనకు రెడీగా లేచి లేవగానే బ్రేక్ఫాస్ట్ ఏం రెడీగా ఇక్కడ మన దగ్గరికి ఏం రాదు, మనం కంపల్సరీ ఫీల్డ్లోకి వెళ్ళిపోవాలి. సర్చ్ ఫర్ ఫుడ్, అవర్ ఫుడ్ సర్చ్ బై అవర్స్ ఓన్లీ, మన ఫుడ్ మనమే వెతుక్కోవాలి. సో ఫీల్డ్లోకి వెళ్ళిపోయి మన ఫుడ్ని మనం వెతుక్కుందాం పదా అని చెప్పేసి కంట్రీ మౌస్ చెప్తున్నాం. నెక్స్ట్ సారీ, వీఆర్ ష్యూర్ టు ఫైండ్ సంథింగ్ దే ఈ సెట్. కంపల్సరీ మనకు ఖచ్చితంగా ఏదో ఒకటి బ్రేక్ఫాస్ట్ దొరుకుతుంది. ష్యూర్ టు ఫైండ్ సంథింగ్ దే ఈ సెట్, ఏ నైస్ పీస్ ఆఫ్ ఫ్రూట్ ఆర్ ఏ టెండర్ బిట్ ఆఫ్ షుగర్ కేన్. నైస్ పీస్ ఆఫ్ ఫ్రూట్ కానీ బిట్ ఆఫ్ షుగర్ కేన్ కానీ కంపల్సరీ మనకు దొరుకుతుంది. ఫీల్డ్లోకి వెళ్ళి సర్చ్ చేస్తే వెళ్ళి సర్చ్ చేద్దాం. బట్ ద టౌన్ మోస్ హ్యాడ్ ఎనఫ్. థ్యాంక్ యూ కజిన్ హీ సెడ్, బట్ ఐ థింక్ ఐ విల్ కాచ్ ద నెక్స్ట్ ట్రైన్ హోమ్. ఐ హావ్ సడన్లీ రిమెంబర్డ్ దట్ ఐ హావ్ ఫర్గెటెన్ సంథింగ్. ఓకే ఓకే, ఇట్స్ ఓకే ఇట్స్ ఓకే కంట్రీ మోస్, చాలు చాలు చాలు, నాకు దొరికింది, కడుపు నిండిపోయింది, నా ఫుడ్ నా బ్రేక్ఫాస్ట్ అన్నీ సరిపోయాయి, నెక్స్ట్ ట్రైన్ కంట్రీ టౌన్కి ఎప్పుడుందో కనుక్కో జస్ట్ వెళ్ళిపోదాం. నేను ఐ హావ్ ఫర్గెటెన్ సంథింగ్ ఇన్ మై హోమ్, నా ఇంట్లో నేను ఏదో సంథింగ్ మర్చిపోయాను, ఏదో ఒక వర్క్ ఉంది, ఐ హావ్ సమ్ వర్క్, నేను అది మర్చిపోయి వచ్చేసాను, నేను ఐ హ్యావ్ టు గో నౌ, ఇప్పుడు నేను వెళ్ళిపోవాలి, నెక్స్ట్ ట్రైన్ ఎప్పుడుందో అడుగు ఫాస్ట్గా అని చెప్పేసి కంట్రీ మోస్ టౌన్ మోస్ అంటుంది. డాక్టర్ ఏమైనా సజెస్ట్ చేశారమ్మా, నియర్లీ 1 week స్పెండ్ ఇన్ కంట్రీ సైడ్. బట్ కంట్రీ సైడ్ టౌన్ మోస్ కంట్రీ మోస్ కంట్రీ సైడ్ వచ్చేసరికి ఏమనిపించిందన్నా, తను అక్కడ ఉండలేను అనిపించింది. ఓకే ఓకే ఓకే, కంట్రీ సైడ్ మీన్స్ ఆల్రెడీ ఐ టోల్ యూ నా, కంట్రీ మీన్స్ విలేజ్. A few days later, the country mouse wrote to his cousin, the town mouse, here is the letter.
So after few days, country mouse write a letter to town mouse. Town mouse ki letter rasindi. Em rasindi ma? My dear cousin, I hope you are well. I am worried about you. I would like to visit you. Make sure you are all right. With love. Okay. Town mouse. My dear cousin, country mouse, town mouse rasindi. My dear cousin, I hope you are well. So maybe ippudu baane undachu, baane unta anukuntanu, baagundavani anukuntanu. I am worried about you. I would like to visit you and make sure you are all right. Okkasari ninnu visit cheyacha, daggariki vachi ninnu chusi nuvvu ela unnavo ani cheppesese okkasari nee daggariki nenu raavachcha, nuvvu ela unnavo telusukovachcha ani cheppesi adigindi. The town mouse received the letter and read it. Since he was in a hurry, he sent a telegram to the country mouse. Here is the telegram. So when he received a letter from countryside in hurry, means as fast ga early ga, he write a telegram. He sent a telegram. Oka telegram pampichesindi. Evaru? Town mouse, country mouse ki telegram ichindi. Letter telegram difference enti ma? What is the difference between letter and telegram? So manam oka place nunchi inkoka place ki oka nunchi inkoka place ki letter rasamante, it will take maybe 2 or 3 days time to reach the destination. Okay, ade manam ekkadi pampichal anukuntunamo akkadi velladaniki letter ki nearly 2 to 3 days padutundi. Okay, ade telegram ankonde 1 day lo velipothundi, inka fast ga velipothundi. Okay, ade working hours ankonde नियरेस्ट एरियास दरिया टू टू थ्री अवर्स ओके टेलीग्राम लेटर मतलब कंपलसरी टू आर थ्री डेज टाइम ओके ए फ्यू डेज लेटर द कंट्री मॉस अराइव्ड इन द टाउन ही वाज सरप्राइज्ड बाय द नॉइज एंड द लाइट्स आफ्टर फ्यू डेज व्हेन ही रिसीव्ड द कंट्री मॉस रिसीव्ड द टेलीग्राम फ्रॉम टाउन मॉस ओके एपड़े टेलीग्राम कंट्री मोस टाउन मोस नीचे रिसीव चेसो वैंने तुम वे टाउन की ही अराइव्ड इन द टाउन रीच अवगाने ही वाज सरप्राइज्ड बाय द नॉइज एंड द लाइट्स वैंने स्टेशन दिगी दिगाने आ नॉइज की आने लाइट्स की चला सरप्राइज ओके बिकॉज कंट्री साइड अला उ कदा कंट्री साइड नाइट 8 आर 9 అవగానే లైట్స్ అన్ని ఆఫ్ చేసి అందరూ పడుకొని పోతారు అదే టౌన్ లో అయితే నైట్ మిడ్ నైట్ 12 కాని 1 కాని లైట్స్ వెలుగుతూనే ఉంటాయి సో రోడ్లపైన కార్స్ వెహికల్స్ లారీస్ ఏమైనా కానీ వెహికల్స్ అన్ని కూడా ట్రాఫిక్ వస్తూనే ఉంటాయి పోతూనే ఉంటాయి డిస్టర్బెన్స్ ఉంటూనే ఉంటుంది కంపల్సరీ అవి తిరుగుతూనే ఉంటాయి రోడ్లపైన నియర్లీ 11 12 ఓ క్లాక్ వరకు సో అదంతా చూసి కంట్రీ మౌస్ కి సర్ప్రైజ్ by the noise and lights. Why are three lights their lights even in the middle of the night? He asked. Why are their lights even in the midnight? In the midnight lo kuda lights anni enduku unnai? Enduku velugutunnai? Country mouse asked. That is the traffic, the town mouse replied. That is the noise and made by buses, lorries, cars and aeroplanes. Okay, that is the traffic. Adi traffic made by vehicles, buses, lorries, aeroplanes, something many cars, lorries avanni kuda tirugutu undam valla adoka adi traffic. But the country mouse did not like it at all. All this noise has made my headache, he said. Could I have some water to drink? Seema, టౌన్ మోస్ కంట్రీ మోస్ కంట్రీ సైడ్కి వచ్చినప్పుడు ఏమని మాట్లాడిందన్నా దిగి దిగగానే నా కోసం ఏదైనా చల్లగా తీసుకొని వచ్చావా అని చెప్పేసి కోకోనట్ జ్యూస్ అండ్ లెమన్ జ్యూస్ అడిగింది బట్ కంట్రీ మోస్ టౌన్ రీచ్ అవగానే ఆ డిస్టర్బెన్సెస్ నాయిస్ లైట్స్ అవన్నీ చూసి ట్రాఫిక్ ఇదంతా చూసి హెడ్ఏక్ వచ్చేసి డ్రింక్ వాటర్ అడిగింది జస్ట్ వాటర్ కంట్రీ మోస్ ఆస్క్ కుడ్ ఐ హావ్ సమ్ వాటర్ టు డ్రింక్ కొంచెం వాటర్ ఇవ్వగలవా నా కోసం నాకు కొన్ని వాటర్ ఇస్తావా వై ఓన్లీ వాటర్ సెడ్ ద టౌన్ మోస్ ఓన్లీ వాటర్ ఎందుకు అడుగుతున్నావు లుక్ అట్ వాట్ దేర్ ఈస్ ఫర్ యూ ఐస్ కోల్డ్ లెమన్ జ్యూస్ ఆరెంజ్ జ్యూస్ విచ్ వన్ డూ యూ వాంట్
ఓన్లీ వాటర్ ఎందుకు ఆడుతున్నావు? నీకోసం చూసావా ఇక్కడ ఎన్ని ఉన్నాయో? ఐస్ కోల్డ్ ఉంది, లెమన్ జ్యూస్ ఉంది, ఆరెంజ్ జ్యూస్ ఉంది, అండ్ లెమన్ జ్యూస్ ఆరెంజ్ జ్యూస్ ఉన్నాయి. విచ్ వన్ యు వాంట్? నీకు వీటిలో ఏదైనా కావాలేమో తీసుకో. జస్ట్ సమ్ వాటర్, జస్ట్ ఐ వాంట్ సమ్ వాటర్, నాకు కొంచెం వాటర్ చాలు. ఇంకేముంది? ఆన్సర్ ద కంట్రీ వాస్ సమ్ వాటర్, అంటే లిటిల్ బిట్ ఆఫ్ ఫుడ్, కొంచెం వాటర్తో పాటు లిటిల్ బిట్ ఆఫ్ ఫుడ్, కొంచెం ఫుడ్ చాలు. ఐ హ్యావ్ ప్లెంటీ ఆఫ్ ఫుడ్ కజిన్, సెట్ ద టౌన్ మోస్ట్ ప్రౌడ్లీ. యూ కెన్ ఈట్ యాజ్ మచ్ యాజ్ యూ లైక్. ఐ హ్యావ్ ప్లెంటీ ఆఫ్ ఫుడ్, నా దగ్గర చాలా ఫుడ్ ఉంది కజిన్. ఇఫ్ యూ యూ కెన్ ఈట్ యాజ్ మచ్ యాజ్ యూ వాంట్ యూ లైక్, నీకు ఎంత కావాలనిపిస్తే, ఏ ఇష్టం అనిపిస్తే, ఎంత కావాలనిపిస్తే అంత తిను. నా దగ్గర చాలా ఫుడ్ ఉంది, ప్లెంటీ ఆఫ్ ఫుడ్ ఐ హ్యావ్. ఓకే, యూ కెన్ ఈట్ యాజ్ మచ్ యాజ్ యూ లైక్, నీకు ఎంత కావాలనిపిస్తే, ఎంత ఇష్టం అనిపిస్తే, ఏది ఇష్టం అనిపిస్తే అది తిను. షూ ఎనఫ్, ద హౌస్ ఆఫ్ ద టౌన్ హౌస్ అట్ ద బ్యాక్ ఆఫ్ యర్ కిచెన్ కబోర్డ్ వాజ్ ఫుల్ ఆఫ్ మోస్ట్ డెలిషియస్ ఫుడ్. సో నౌ కంట్రీ మోస్ట్, వేరియస్ కంట్రీ మోస్ట్, మా కంట్రీ మోస్ట్ ఇన్ టౌన్, టౌన్లో ఉంది కంట్రీ మోస్ట్, ఎక్కడ? టౌన్ మోస్ట్ దగ్గర. సో టౌన్ మోస్ట్ యొక్క హౌస్ ఏంటినైనా కబోర్డ్, అవునా? టౌన్ మోస్ట్ ఉన్నటువంటి ఇల్లు ఎక్కడ ఉంది? మా కబోర్డ్లో ఉంది. ఓకే, షూ ఎనఫ్, చాలా నాకు లిటిల్ బిట్ ఆఫ్ ఫుడ్ ఎనఫ్ ఫర్ మీ. ఓకే, ద హౌస్ ఆఫ్ ద టౌన్ హౌస్ అట్ ద బ్యాక్ ఆఫ్ కిచెన్ కబోర్డ్, కిచెన్ యొక్క కబోర్డ్ బ్యాక్ సైడ్ చూస్తే వన్ ఫుల్ ఆఫ్ మోస్ట్ డెలీషియస్ ఫుడ్, చాలా టేస్ట్ అయినటువంటి, చాలా రుచికరమైనటువంటి ఫుడ్ అక్కడ చాలా ఉంది. సో దాంట్లో నుంచి ఏదైనా తినచ్చు. దెర్ వాజ్ బ్రెడ్ అండ్ జామ్, డిఫరెంట్ కైండ్స్ ఆఫ్ ఫ్రూట్స్, స్లాబ్స్ ఆఫ్ చాక్లెట్ అండ్ ఎక్కువ పీస్ ఆఫ్ లవ్లీ చీజ్. సో వాట్ ఆర్ ద డెలీషియస్ ఫుడ్ అన్నా ఆ కంట్రీ టౌన్ మొత్తం కంటే డెలిషియస్ ఫుడ్స్ ఏమేమి ఉన్నాయో, బ్రెడ్ అండ్ జామ్, చాక్లెట్స్, చీజెస్, డిఫరెంట్ కైండ్స్ ఆఫ్ ఫ్రూట్స్ అన్నీ కూడా ఉన్నాయి. ఈట్ కజిన్ ఈట్, సెట్ ద టౌన్ మోస్ట్. బట్ జస్ట్ దెన్ దెర్ వాజ్ ఎ సౌండ్ లైక్ ఎ థండర్ అండ్ ద టౌన్ మోస్ట్ షౌటెడ్ రన్ కజిన్ రన్. సో ఈ విధంగా టౌన్ మోస్ట్ కంట్రీ మోస్ట్కి ఫుడ్ ఆఫర్ చేస్తున్నప్పుడు, తన దగ్గరటువంటి డెలిషియస్ ఫుడ్స్ గురించి చూపిస్తున్నప్పుడు, సో సడన్లీ దే హియర్ సమ్ థండర్ వాయిస్ సౌండ్. సో ఒక భయంకరమైనటువంటి ఒక పెద్ద సౌండ్ వాళ్ళు విన్నారు. సో టౌన్ హౌస్ ఏమంటుంది, రన్ కజిన్ రన్, పరిగెత్ పరిగెత్తి కజిన్, పరిగెత్తి పరిగెత్తి అని చెప్పేసేసి ద టౌన్ హౌస్ పుష్ ద కంట్రీ హౌస్ అవుట్ త్రో ఏ హోల్ ఇన్ ద బ్యాక్ ఆఫ్ ద కబోర్డ్. ఫాస్ట్ ఫాస్ట్గా రన్ కమాన్ రన్ రన్ కజిన్ రన్ అని చెప్పేసి టౌన్ హౌస్ కంట్రీ హౌస్ని పుష్ త్రో ద ఇలా తోసేసి ఉన్నటువంటి కబోర్డ్లో బ్యాక్స్ అనేటువంటి హోల్లోకి లోపలికి తోసేసింది. ఓకే, ద కంట్రీ హౌస్ ఫెల్ట్ హిస్ హార్ట్ బీటింగ్ వెరీ ఫాస్ట్. కంట్రీ మోస్ట్ యొక్క హార్ట్ బీటింగ్ అనేది చాలా ఫాస్ట్గా కొట్టుకుంటుంది హార్ట్ బీట్. బట్ వాట్ ఈజ్ ఇట్ ఈ ఆస్కుడు, షూ విష్పర్ ద టౌన్ మోస్ వెయిట్. ఓకే, వాట్ ఈజ్ ఇట్, ఏంటి వాట్ ఈజ్ ఇట్, ఏం జరుగుతుంది ఈ ఆస్కు, కంట్రీ మోస్ ఆస్కుడు అని చెప్పేసి టౌన్ మోస్ విష్పర్ ద టౌన్ మోస్ అండ్ వెయిట్ వెయిట్ అని చెప్పేసి చెప్తుంది టౌన్ మోస్. ఓకే, వెన్ ఎవ్రీథింగ్ వాజ్ సైలెంట్ అగైన్, ద రిమైనింగ్ అంతా కూడా సైలెంట్గా అయిపోయింది, ఎన్విరాన్మెంట్ మొత్తం నౌ సైలెంట్ అయిపోయింది. ద టౌన్ మోస్ క్రెప్ట్ అవుట్ ఆఫ్ ద హోల్, హి వాజ్ క్వైట్ చీర్ఫుల్ అగైన్. ద టౌన్ మోస్ క్రెప్ట్ అవుట్ ఆఫ్ ద హోల్, ఇప్పుడైతే సౌండ్ మొత్తం రిమైనింగ్ ఎన్విరాన్మెంట్ మొత్తం సైలెంట్ అయిపోగానే ద టౌన్ మోస్ క్రెప్ట్ అవుట్ ఆఫ్ ద హోల్, చిన్నగా ఆ హోల్ నుంచి బయటకు వచ్చి అగైన్ ద టౌన్ మోస్ చీర్ఫుల్, తిరిగి మళ్ళీ చాలా యాక్టివ్గా, చాలా చీర్ఫుల్గా అంటే మీన్స్ ఉత్సాహంగా యాక్టివ్గా మళ్ళీ. ఇప్పటివరకు ఇద్దరు ఎలా ఉన్నారు మా? భయం భయంగా ఏమైనా అయిందేమో, ఏమైనా అయిందేమో అని చెప్పేసి లోపలికి కంట్రీ టౌన్ హౌస్ ఉన్నటువంటి హోల్లోకి లోపలికి ఇద్దరు వెళ్ళిపోయి దాక్కున్నారు. సో సైలెంట్ అయిపోగానే సౌండ్ అనేది ఆగిపోగానే తిరిగి మళ్ళీ బయటకు వచ్చి ఏం కాలేదని చెప్పేసి హ్యాపీగా ఇద్దరు బయటకు వచ్చేసారు. కమ్ అవుట్ నౌ కజిన్, హీ సెడ్, దట్ వాస్ ఓన్లీ సంబడి ఓపెనింగ్ ద కబోర్డ్ డోర్, వీఆర్ సేఫ్ నౌ. సో వాట్ ఈస్ దట్ సౌండ్ మా? ద సౌండ్ జస్ట్ కబోర్డ్ ఓపెన్ చేసినటువంటి సౌండ్. ఓకేనా, ఆ సౌండ్ ఏంటిదన్నా, ఎక్కడి నుంచి వచ్చిన సౌండ్? జస్ట్ ఎవరో సంబడి ఓపెన్ దట్ కబోర్డ్ డోర్, కబోర్డ్ డోర్ని ఓపెన్ చేస్తే వచ్చినటువంటి సౌండ్కి ఇద్దరు భయపడి హోల్ లోపలికి వెళ్ళిపోయారు. ద కంట్రీ మోస్ గాట్ క్వైట్ టైర్డ్ ఆఫ్ రన్నింగ్ అండ్ హైడింగ్.
I want to go back to the country. So country mouse got quite tired and hiding. పరిగెత్తి ఏదో అయిందని చెప్పేసి లోపలికి వెళ్ళిపోయి దాక్కునే హైడింగ్ దాచిపెట్టుకోవడంలో టైర్డ్ అయిపోయింది. సో ఐ హ్యావ్ టు గో టు మై కంట్రీ సైడ్. సో నేను మా ఇంటికి ఐ వాంట్ టు గో బ్యాక్, ఇంటికి వెళ్ళిపోదామని అనుకుంటున్నాను. వి మే నాట్ గెట్ మచ్ ఫుడ్ దే బట్ అట్లీస్ట్ వీ కెన్ ఈట్ ఇన్ పీస్. నీ దగ్గర ఉన్నటువంటి ఇంత డెలీషియస్ ఫుడ్ నా దగ్గర లేకపోవచ్చు. ఓకే, మే నాట్ గెట్ మచ్ ఫుడ్ దే. నువ్వు అనుకున్నటువంటి అంత డెలీషియస్ ఫుడ్, ఇంత ఫుడ్ మా దగ్గర లేకపోవచ్చు, బట్ వీ కెన్ ఈట్ ఇన్ పీస్. దొరికేటటువంటి రూట్స్ కానీ షుగర్ కేన్ కానీ వీ మచ్ ఈట్, వీ ఈట్ ఇన్ పీస్, ప్రశాంతంగా తింటాం. నీ దగ్గర ఇంత డెలీషియస్ ఫుడ్ మా దగ్గర లేకపోవచ్చు కానీ మేము తినేది మాత్రం చాలా ప్రశాంతంగా తింటాం. సో ద నెక్స్ట్ డే ద కంట్రీ మౌస్ వెంట్ బ్యాక్ టు హిస్ హౌస్ ఇన్ ద కంట్రీ అండ్ ద టౌన్ మౌస్ స్టేడ్ ఆన్ హిస్ కబోర్డ్ ఇన్ ద టౌన్ అండ్ యాజ్ ఫర్ యాజ్ ఐ నో దే డిడ్ నాట్ విజిట్ ఈచ్ అదర్ అగైన్. సో నెక్స్ట్ డే మార్నింగ్ ఏమైనా కంట్రీ సైడ్ కంట్రీకి వెళ్ళిపోయింది, టౌన్ సైడ్ తన కబోర్డ్లోకి వెళ్ళిపోయింది, ఎవరి ఇంటికి వాళ్ళు వెళ్ళిపోయారు. ఇంకా మేబీ నెక్స్ట్ టైం వీళ్ళు ఒకరినొకరు ఒకరి ప్లేస్కి ఒకరు విజిట్ చేయాలనేటువంటి ఆలోచన కూడా వాళ్ళకి రాదు. బికాజ్ టౌన్ మౌస్ కంట్రీ టౌన్ మౌస్ కంట్రీ సైడ్ లైఫ్ స్టైల్కి అడ్జస్ట్ అవ్వలేదు అండ్ కంట్రీ మౌస్ టౌన్ సైడ్కి వచ్చినప్పుడు టౌన్ సైడ్ ఉన్నటువంటి లైఫ్ స్టైల్కి అడ్జస్ట్ అవ్వలేదు. ఓకే, బికాస్ కంట్రీ మౌస్ వచ్చేసేసి ఇక్కడ బాగా ఫ్రీగా స్వేచ్ఛగా ఫ్రీడమ్గా బాగా ఫ్రీగా పీస్లోకి వెళ్ళిపోయి కావాల్సిన ఫుడ్ తీసుకొచ్చుకొని తినడము, హ్యాపీగా పీస్ఫుల్గా పడుకోవడం చేసేది. టౌన్ మౌస్ మాత్రం కబోర్డ్లో అట్లీస్ట్ కబోర్డ్ ఓపెన్ చేసినా సరే ఎవరిని చంపడానికి వస్తున్నారు లేదా సంథింగ్ హ్యాపెన్ అని చెప్పేసి భయపడుతూ ఎవ్రీ టైమ్ ఎవ్రీ మినిట్ ఎవ్రీ సెకండ్ భయపడుతూ బతికేది. నేను ఆ లైఫ్ స్టైల్కి అది అలవాటు పడిపోయింది టౌన్ మౌస్. ఇలా ఫ్రీగా ఉండే లైఫ్ స్టైల్కి కంట్రీ మౌస్ అలవాటు పడింది. ఏదో 1 or 2 days అంటే ఓకే దే ఆర్ అడ్జస్టెడ్, బట్ ఎవ్రీడే ఉండాలి అంటే డిఫరెంట్ డిఫరెంట్ లైఫ్ స్టైల్స్ కాబట్టి టౌన్ విలేజ్ అనేది. సో దే ఆర్ నాట్ అడ్జస్టెడ్. ఓకే, సో